మీరు కూడా మీ ఫ్రిడ్జ్ లో ఫ్రీక్వెంట్ గా వేడి ఫుడ్ ఐటమ్స్ పెడుతూ ఉంటారా? అయితే ఈ వీడియో మీకోసమే. యూజువల్ గా రెఫ్రిజిరేటర్ పని ఏంటంటే అందులో పెట్టే ఫుడ్ ఐటమ్స్ ని కూల్ గా ఉంచడం అండ్ ఫ్రెష్ గా ఉంచడం. బట్ ఇది ఎప్పుడు జరుగుతుందంటే ఆ ఫుడ్ ఐటమ్స్ అనేవి 3 degrees ఆర్ అంతకన్నా తక్కువ ఉన్నప్పుడు. బట్ మనం ఎప్పుడైతే వేడి ఫుడ్ ఐటమ్స్ పెడతామో ఆ టెంపరేచర్ వల్ల బ్యాక్టీరియా అనేది ఇంక్రీజ్ అవుతుంది అండ్ ఆ టెంపరేచర్ ని తగ్గడానికి కంప్రెసర్ మీద కూడా లోడ్ ఎక్కువ పడుతుంది. ఇలా కంప్రెసర్ మీద లోడ్ ఎక్కువ పడడం వల్ల పవర్ బిల్ ఎక్కువ వచ్చే ఛాన్స్ ఉంది అండ్ అలాగే కంప్రెసర్ పాడయ్యే ఛాన్స్ కూడా ఉంది. సో మీరు కూడా తెలియక ఇలా వేడి ఫుడ్ ఐటమ్స్ పెడుతూ ఉంటారా? అయితే మీ రెఫ్రిజిరేటర్ కూడా పాడే ఛాన్స్ ఉంది. సో ఈ యూస్ఫుల్ ఇన్ఫర్మేషన్ ని మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్ కి వెంటనే షేర్ చేయండి.